บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องของแอดภูมิพารวยซันออฟฟิเชียลเนาะพี่น้องเนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 13 มีนา 69 เนาะ ผลมันออกเนาะพี่น้อง ข้างบนเนาะ 786 ข้างล่างออก 37 37 ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ตัวเจาะเลยพี่น้อง ให้เด่น 3 กับ 4 เนาะ ก็มาที่ 37 เนาะครับเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนาเฮาเนาะ ก็ถือว่าปังเนาะพี่น้อง มันออกหกตัวเนาะ ผลมันออก 09 37 86 นี่เนาะพี่น้อง ก็ถือว่าปังนะครับเนาะ บาดนี้มาตามกันต่อเนาะ ของงวดวันที่ 16 มีนา 69 เด้อพี่น้องเด้อ ก็ไปกันต่อนะครับเนาะ สำหรับลาวพัฒนาเนาะ ก็ยังใช้สูตรเก่าเด้อพี่น้อง สูตรหกเก้าคู่คือเก่านะครับเนาะ สำหรับลาวพัฒนาเฮา ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สิปังต่อเนื่องบ่เนาะ 16 มีนา 69 เนาะครับเนาะ ลาวพัฒนาเด้อพี่น้องเด้อ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมินี่เด้อพี่น้อง เอ้า ไม้บรรทัดก็หายไปไสแล้วพี่น้อง เอ้า ยังขีดไม่ดีๆ อยู่เลย จริงมันเป็นสีเขียวเลย หายากนะพี่น้อง อ๋อ อยู่ที่ เอ้ย เปิดสิหาเจอพี่น้องเอ้ย ก็เด่นสามตัวคือเก่าเนาะ มาสองตัวคือเก่าเด้อพี่น้องเด้อ สำหรับแนวทางเนาะ เด่น 7 8 9 เด่น 7 8 9 เนาะครับเนาะ สำหรับตัวเด่นให้เด่นไปที่ 8 กับ 9 เนาะ 7 คือตัวรองเด้อพี่น้อง บาดนี้มาจับคู่นำกันเนาะครับเนาะ จับเด่นก่อนพี่น้อง 80 81 82 90 91 92 ตัวรองเนาะ 70 71 72 สำหรับเด่น บ่าวให้เด่น 8 กับ 9 เด้อพี่น้อง มา นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้อง ฝากไว้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์กดติดตามช่องแอดภูมิพารวยออฟฟิเชียลเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ